재채기 꼭 참아야 할까요? 영국의 한 남성이 재채기를 참았다가 목에 구멍이 났습니다. 운전 중 재채기를 참은 30대 남성. 꽃가루 알레르기에 재채기가 나려던 순간 입을 닫고 코를 막아 참았는데 극심한 통증으로 응급실행. CT 촬영 결과 기도 찢어짐. 공기가 목과 폐 사이로 새어들어감. 기도에 2mm 찢어진 상처. 공기가 목 조직 안쪽까지 들어가 버린 겁니다. 다행히 수술 없이 5주 만에 회복. 하지만 전문가들은 말합니다. 재채기를 참으면 기도 파열, 고막 손상, 뇌출혈 위험까지 생긴다고요. 재채기는 참지 말고 팔꿈치 안쪽으로 가려서 하세요. 재채기 무조건 참는 게 예의는 아닙니다. 몸이 보내는 경고 자연스럽게 흘려보내세요.